마태복음 12장 43절 45절 보겠습니다. マタイの福音書12章43節から45節までお読みいたします。汚れた霊が人から出て行って、水のない地をさまよいながら休み場を探しますが見つかりません。そこへ出てきた自分の家に帰ろうと言って帰ってみると、家は空いていて掃除してきちんと片付いていました。そこへ出かけて行って自分よりも悪い他の霊を7つ連れてきて、皆入り込んでそこに住み着くのです。そうなるとその人の後の状態は初めよりもさらに悪くなります。邪悪なこの時代もまたそういうことになるのです。アーメン。 여기 43절에 보니까 더러운 귀신이 사람에게서 나갔다 그랬거든요. 43節を見ていますと、汚れた霊が人から出て行ってと言っています。 그 얘기는 사람 속에 귀신이 있었다는 얘기잖아요. それは人の中に悪霊がいたということです。 육체가 하나님의 영이 아닌 때는 귀신의 집이라고 이렇게 성경에 나와 있습니다. 肉体の中に神様の御霊がいないときには悪霊の家であると聖書ではそのように言っています。 근데 이게 언제부터 그랬냐면은요. しかしこれはいつからそうだったかと言いますと、 태어날 때 원죄 가운데 태어나거든요. 生まれた時から現在の中で生まれてきました。 그러니까 태어날 때 영적 문제 가지고 태어나요. ですので生まれた時から霊的にはそのような状態で生まれてきたということです。 그래서 아주 이해를 우리가 알지도 못했을 때 이미 우리 안에 귀신들이 들락날락 한 것입니다. ですね、私たちが知らなかった時から私たちの中に悪霊が出たり入ったりしていたということです。 그래서 오늘은 새생명 새생활 16과 생활치유인데요. ですね、今日は新しい命、新しい生活16回目の生活の癒しです。 우리가 이렇게 성경은 조금 읽었지만 여기 원래는 마태복음 12장 25절에서 45절까지입니다. 聖書は今回少し短く読ませていただきましたけど、マタイの福音書12章25節から45節までです。 그래서 우리가 치유 부분은 잘 이해를 해야 돼요. ですね、私たちはこの癒しに対しての部分をよく理解することはできなければいけません。 우리가 지난번에 영적 치유, 마음 치유를 봤는데요. 私たちは前回霊的な癒しとまた心の癒しについて共に分かっちゃいましたが、 영적 치유는 실제로 영이 바뀌어야 됩니다. 霊的な癒しというのは実際的に霊が変わらなければいけないということです。 영이 안 바뀐 모든 행위는 종교거든요. 霊の変わらずにしているすべての行いというのは宗教であるためにです。 그 다음에 영이 바뀌면 영이 거하는 장소가 마음이잖아요. また霊が望むときに霊が留まっている場所が心ではないでしょうか。 마음에 실은 사단이 육체를 들락날락하면서 마음에 거의 상처라는 걸 갖고 사로잡았거든요. 実際的に悪霊が人の中を出たり入ったりしながら心の中に傷を残していきます。 그 치유의 가장 근본은 뭐냐 하면은요. です癒しの一番の根本が何であるかと言いますと、 정말 말씀을 가지고 하나님을 누리는 그 집중하는 기도가 이렇게 되면 돼요. 誠に御言葉を持って神様を味わう集中的な祈りがなることができさえすればいいということです。 제일 안 되는 게 뭐냐? 집중이 잘 안 되거든요. しかし一番うまくいかないことは何であるかと言いますと、集中するということがうまくいきません。 정신과 병원에 제일 많은 사람들이 환자들이 집중이 안 돼요. ですね、精神科病院に来られたくさんの方の患者の中には集中できない方が大勢おられます。 집착은 되는데요. 執着することはできますけれど 그건 も、 뭐에 집중이 돼야 됩니까? 私は一体何に対して集中することができなければいけないでしょうか。 하나님을 누리는 그리스도에 집중할 수 있으면 됩니다. 神様を味わうキリストに集中することができさえすればいいということです。 그래서 유 목사님이 호흡기도 얘기하지 そ 않습니까? してリュウガンス牧師先生は呼吸の祈りに対して言われてはないでしょうか。 실제로 우리가 말씀을 언약을 붙잡고 집중할 수 있는 그리스도에 집중할 수 있는 기도만 된다. 그러면 끝난 것입니다. 実際に私たちは御言葉を契約として握り、そしてキリストに集中することができたとしたら、実際に全てが終わるということです。 우리가 제일 중요한 게 사람들을 만나면 영이 바뀔 수 있도록 도와줘야 되고요. ですね、私たちにとって一番重要なことは、人たちにお会いしたときにはまた先に霊が変わることができるように助けてあげなければいけませんし、 그리고 언약을 가지고 기도할 수 있도록 도와주면 됩니다. また契約を握って祈ることができるように助けてあげさえすればいいということです。 그럼 치유는 하나님이 하시죠. だとしたら残りの癒しは神様をなしてくださいます。 치유는 하나님을 누리면 되거든요. 実際的に癒しというのは神様を味わいさえすればいいのです。 진정한 치유는 하나님이 함께하고 세상을 정복하고 다스리는 게 진정한 치유거든요. 誠の癒しの神様を共えてくださり、この世の中を治め、また支配するということは誠の癒しだということです。 그래서 언약을 우리가 이해해야 되는데요. ですね、まず先私たちは契約から理解していかなければいけませんが、 구약에는 어떤 언약을 붙잡고 승리했습니까? 旧約時代一体どのような契約を握って勝利したでしょうか。 히브리서 11장의 인물들은 창세기 3장 15절에 이 오실 메시아를 붙잡고 승리했거든요. ヘブル人の手紙11章の人物たちは創世記33章15節来られるメシアを握って勝利しました。
그리고 또 뭡니까? 노예로 이렇게 애굽의 노예로 갔을 때도 출애굽기 3장 18절에 희생 제사 붙잡고 거기서 출애굽했습니다. また奴隷としていた時にも、使徒3章18節、この契約を握ってそこから出エジプトすることができました。 그리고 또 뭡니까? 바벨론의 포로로 갔을 때도 이사야 7장 14절에 이 언약 붙잡고 거기서 해방됐어요. また、バビロンに捕虜として捕らえられていた時にも、イザヤ7章14節、この契約を握って解放されました。 한마디로 말해서 구약에는 오실 메시아를 붙잡고 피제사 드렸을 때 정말 하나님의 함께하는 비밀을 누린 것입니다. 一言で言いますと、旧約では来られるメシアを握って血の契約を守っていた時に、神様を味わうことができたということです。 신약에는 이 구약에 오시겠다고 약속한 대로 메시아가 오셨어요. 新約ではこの旧約に来られて約束された通りにメシアが来られました。 마태복음 1장 18절 23절에 보니까 처녀 동정녀 마리아의 몸을 빌어서 예수님이 오셨습니다. マタイの福音書1章18節から23節に言います。少女マリアの体を借りてイエス様が来られたということです。 여자의 후손으로 원죄 없는 사람으로 오셨어요. 女の子孫として現在のない人間として来られました。 오셔서 하신 일이 무엇입니까? 来られてなされた働きは何でしょうか。 마태복음 16장 16절 그리스도의 일을 하신 マ 것입니다. タイの福音書16章16節、キリストの働きをなされたということです。 그래서 그리스도는 우리 원죄 문제 해결한 이름이잖아요. そしてキリストというのは私たちの現在を解決された皆ではないでしょ 그래서 うか。 하나님이 우리 안에 함께 하시려고 하신 일이 예수님을 오셔서 하신 일이 그리스도인 것입니다. 神様は私たちの中に共におられるために、イエス様として来られてなされた働きはキリストの働きだということです。 그래서 이 그리스도를 내게 어떻게 적용합니까? だとしたらこのキリストを私に一体どのように適用すればいいでしょうか。 요한복음 1장 12절에 영접할 때 내가 하나님의 자녀가 되고요. ヨハネの福音書1章10節、受け入れするとき私たちは神様の子供になり、 요한복음 19장 30절에 내 모든 문제 끝나는 것입니다. ヨハネの福音書19章30節に私のすべての問題が終わったということです。 하나님이 내 안에 임마누엘 하시는 거예요. 神様は私たちの中でインマヌエルをなされるということです。 그러면 이제 영원한 언약이 뭡니까? だとしたら永遠な契約というのは何でしょうか。 영원한 언약이 우리에게 주어졌어요. 永遠な契約が私たちには与えられました。 그게 바로 사도행전 1장에서 1장 1절에서 11절 내용입니다. それが人の働き1章、1節から11節の内容です。 사도행전 1장 1절에 예수가 그리스도다. 人の働き1章1節を言います。イエスがキリストであると。 이거는 모든 신앙생활의 これ 결론입니다. はすべての信仰生活の結論です。 사복음서에는 육신으로 함께 예수님이 제자들과 함께 했잖아요. 4つの福音書を見ていますと、イエス様は肉体的に弟子たちと共におられたではないでしょうか。 그때 모든 문제 끝났어요. それのことによって全ての問題が終わりました。 그러면 진짜 예수가 그리스도 이분은 모든 문제 끝 맞잖아요. だとしたら誠にイエスはキリスト、この方で全ての問題が終わったではないでしょ 그리고 うか。 이분은 またこ 부활하셨어요. の方は復活されました。 돌아가신 게 아니라 실제로 부활하셨습니다. 亡くなられたわけではなく、実際的に復活をされたということです。 그 얘기는 지금 살아계시다고요. それは何を言ってるかと言いますと、今も生きとられということです。 지금 하나님의 나라가 내가 예수가 그리스도를 누릴 때 하나님의 나라가 내 배경이 되는 것입니다. 今私たちがイエスはキリストを味わうときに私の背景は神様の御国となるということです。 그래서 부활하신 주님이 뭐라 그러셨습니까? そして復活された主は一体何と言われたでしょうか。 이 언약을 붙잡고 기다리라고요. この契約を握り待ちなさいと言われました。 이 약속을 붙잡고 기다리라고요. この約束を握り待ちなさいと。 그러면 사도행전 1장 8절에 성령을 주시겠다고요. その時に人の働き、一章八節を見ますと、聖霊を与えてくださると言われました。 성령이 임하면 권능 받고 땅 끝까지 증인 되리라. 聖霊が望む時に力を受け地の果てにまで証人となります。 사도행전 1장 1절이 결론이잖아요. 人の働き一章一節は結論ではないでしょうか。 사도행전 1장 8절은 결과입니다. 人の働き一章八節というのはその結果です。 그럼 지금 하나님의 나라가 임하는 것은 과정이에요. だとしたら今神様の御国が望んでいるのは過程であるということです。 그러면 이 언약을 붙잡고 뭐 했냐면 사도행전 1장 이분은 1장 11절에 재림주로 다시 오시겠다고요. またこの方は人の働き一章11節で再臨としてもう一度来られると言われました。 부활하신 주님이 다시 재림주로 오실 거라고 우리에게 이 언약 갖고 기다리라고요. 復活された主がもう一度再臨として来られて私たちはこの一章八節の契約を握って待ちなさいと言われまし 그러면 た。 언제 재림주로 오십니까? だとしたらいつ再臨として来られるでしょうか。 땅 끝까지 복음이 증거된 이후에 재림주로 오신다고요. 地の果てにまでこの福が述べ伝えられた後に再臨として来られるということで 그러니까 す。 실제로 사도행전 1장 12절에 보니까 마가다락방에 모여서
120명의 제자들이 이 언약 가지고 기도했어요. ですね、実際的にしたとき一章12節を言いますと、マルコの屋上の場に集まり、この弟子たちが集まって祈ったということです。 그들이 실제로 약속하신 대로 성령이 마가의 집에 임하지 않았습니까? 実際的に約束した通りに聖霊がマルコの家に臨んだではないでしょうか。 그때부터는 되어지는 역사가 있었거든요. この時から成り立つ働きが起こりました。 근데 이 시대의 언약은 と 무엇입니까? したらこの時代の契約というのは一体何でしょう 우리의 か。 시대의 지금 방향이거든요. これは私たちの時代の方向です。 그게 바로 부활의 それが 메시지입니다. まさに復活のメッセージです。 우리가 마태복음 예수님 부활하셔서 제자들에게 주신 메시지거든요. マタイの福音書はイエス様が復活されて弟子たちに与えられた 마태복음 御言葉です。 28장 18절에서 20절에 보니까 모든 족속으로 제자 삼아라 그랬거든요. マタイの福音書28章18節から20節を読みますと、すべての国々に行って弟子としなさいと言われました。 우리 안에 함께 하시면서 제자를 찾으시겠다고요. 私たちの中に共におられながら弟子を探されると言われました。こ 우리의 방향입니다. れが私たちの方向である。 우리가 아니고 하나님이 하시겠다고요. これは私たちの神様がなされる働きです。 마가복음 16장 15절 20절에 보니까 만민에게 가서 치유하라고요. また、マルコの福音書16章15節から20節を行きますと、すべての国民のところに出て行き、癒しなさいと言われました。 예수님이 우리 안에 함께하면 반드시 치유의 증거를 주시겠다 イエ 그랬습니다. ス様は私たちの中に共におられて必ず癒しの証拠を与えてくださると言われました。 이게 시대의 전도의 문입니다. これがこの時代の伝道の問題だという 그리고 ことです。 이 모든 거를 두고 요한복음 21장 15절 18절에 보니까 내 어린 양 후대산이라고요. そしてこのすべての契約を置いて、ヨハネの福音書21章15節から18節を見ますと、私の子羊を飼いなさい、次世代を生かしなさいというふうに言われました。 후대가 없으면 미래가 없는 거잖아요. なぜかというと、次世代がいなかったら未来がないためにです。 그리고 누가복음 1장 1절에서 4절에 보니까 지도자들도 우리가 살려야 ま 됩니다. た、ルカの福音書1章1節から4節を見ますと、私たちは指導者も生かさなければいけません。 그럼 이게 だ 언약이거든요. としたらこれは契約ではないでしょうか。 언약을 내 것으로 실제로 적용하는 게 뭡니까? この契約を実際的に私はもっと適用するのは一体何でしょうか。 기도입니다. 祈りであるということです。 기도는 뭡니까? 행위가 아니라 믿음이에요. 祈りというのは行いではなく信仰だということです。 그래서 이 언약을 내게 주셨는데 이 언약을 내게 실제로 적용하는 믿음의 기도가 필요합니다. この契約を私にくださったんですけど、実際的に祈ることができる信仰が必要だということです。 기도를 몇 번 했다 그게 아니고요. 何度祈った、そのことが重要なわけではなく、 믿는 게 중요한 거거든요. 信じるということが重要だということです。 믿음이 없이는 하나님을 기쁘시게 못한다 그랬거든요. 信仰がなくては神に喜ばれることができない 근데 と言われまし 믿음이 언제 생깁니까? た。しかしこの信仰というのはいつ生まれるでしょうか。 로마서 10장 17절에 보니까 믿음은 들음에서 생기는데요. 복음의 말씀을 들을 때 믿음이 생긴다고. ローマ人の手紙10章17節を見ますと、信仰は聞くことによって生まれるんですけれど、聞いたことによって信仰が生まれるということです。 그래서 우리가 요한복음 14장 14절에 예수 이름으로 실제로 기도하는 게 중요해요. ですので私たちはヨハネの福音書14章14節、私たちがイエス様の皆によって実際的に祈るということが重要だということです。 그래서 문제를 갖고 기도하고 고통을 갖고 기도하는 게 아니고요. ですので問題は苦しみを握りながら祈るわけではなく、 언약을 가지고 기도하는 것입니다. 契約を握って祈るということです。 그러면 어떻게 응답이 와집니까? そしてどのように答えてくるでしょうか。 빌립보서 4장 6절 7절에 우리의 마음과 생각에 응답이 오든지 해답이 오든지 ピリピリの手紙4章6節から7節、私たちの心と思いの中に答えが来るか、また回答が来るか。 그 실제로 기도의 내용을 우리가 구체적으로 해야 돼요. また私たちは実際的に祈りの内容を具体的にしなければいけないということです。 하나님을 누리는 기도가 모든 것이고요. 神様は味わう祈りが全てであり、 그게 바로 예수가 그리스도 아닙니까? それがまさにイエスがキリストなのです。 그리스도는 하나님을 만나는 이름이고 하나님을 누리는 길입니다. キリストというのは神様は味わうことができる道であり、 그래서 味わう 우리가 ことができることです。 왕 되시고 선지자 되시고 제사장 되신 그리스도를 누리면 돼요. そして私たちが王となら預言者、大祭司となったキリストを味わえばいいということです。 여기에 집중해 보시기 바랍니다. ですので、ここに集中してみてください。 이게 집중이 안 되는 게 실은 치유받을 부분이거든요. この部分に集中できないのが実際的に癒さなければいけない部分なんです。 그리스도에 집중만 된다. 모든 문제 치유받는 거 맞거든요. キリストに集中することができる。それは全ての問題が癒されたということです。 그리스도에 집중하면은요. 분명히 염려가 떠나가고 마음에 안식이 와져요. キリストに集中するとき確かに思い技が離れていて心の中に安息が来るようになります。 그래서 잘 안 되니까 긴 호흡하면서 거기에 맞춰서 우리가 묵상하는 거 아닙니까? そしてなかなかできないために深い呼吸に合わせて私たちは黙想す
すではないでしょうか。 이것도 문제고 저것도 문제고 그 문제 아니고요. 내가 그리스도께 집중이 안 되는 게 문제거든요. あれも問題だ、これも問題だ。そういうことは問題ではなく、私がキリストに集中することはできない 그럼 ということが問題です。 반드시 염려와지고 불신앙와지고 그래요. だとしたら、当然思い煩いや、また不信仰は苦しくありません。 그래서 이 기도를 할 수 있도록 도와주면 되거든요. そしてこの祈りをすることはできるように助けてあげされているという 그래서 ことです。 주의 천사를 누리는 왕 대신 그리스도를 누리면 되고요. 主の御使いを味わうことができる、主の王を味わってください。 그때만 흑암이 떠나가요. この時に暗闇の勢力が離れていきます。 하나님의 나라가 임하게 돼 そして 있고요. 神の御国が望むようになります。 그리고 강단의 말씀을 반드시 내 음성으로 하나님의 음성으로 붙잡아야 돼요. だとしたら、講談の御言葉は必ず神の御声として逃げなければいけません。 말씀만이 나를 치유할 수 있거든요. 御言葉だけが私を癒すことがで 히브리서 きます。 4장 12절에 보니까 말씀이 살아서 치유하는 능력이 있다고요. ピリピ人の手紙、ヘブル人の手紙4章10節を見ますと、御言葉は、必ず生きて働いているためにです。 그리고 보좌에 나가서 때를 따라 돕는 은혜를 받는 제사장의 우리에게 이 비밀을 누려야 됩니다. また、御座の宮へ出て行って、大体に恵みを受けることができる大祭司の祝福をいただきま 정말 す。 진실하게 하나님 앞에 서면 내게 주의 은혜가 필요하지 않습니까? 誠に真実に関して前に立つとき、私たちは主の恵みが必要ではないでしょうか。 우리 뭘 할 수 있는 존재가 아니라 하나님의 은혜를 받아야 되는 존재거든요. 私たちは何かをできる存在な神様の恵みを受けなければいけない存在だった 그리고 のです。 신자가 받은 축복 7가지 있죠. また、信者に与えられた4つの7つの祝 그리고 福があります。 불신자 상태 꺾을 권세 6가지가 우리에게 와 また、 있습니다. 未信者の権威を打ち書くことができる6つの権威が私たちに来ています。 그래서 이것을 갖고 어떻게 하냐? 실제로 기도하는 この 거예요. ことについて一体どのようにすればいいか実際的に祈るということです。 기도는 실제거든요. 祈りというのは実際的にするものです。 그래서 우리에게 필요한 게 정시 そして 기도입니다. 私たちに必要なのが帝国祈りであるということ。 아브라함이 단을 쌓았다 그랬죠. アブラハムは祭壇を築いたと言っています。 다니엘이 뭡니까? 죽을 줄 알고도 정시 기도를 놓치지 않았어요. ダビデは死ぬということ、ダニエルは死ぬということはしていたんですけど、帝国祈りを逃すことはありませんでした。 왜냐하면 그만큼 마귀가 기도하는 걸 싫어한다니까요. これほど悪魔を祈るということを嫌がるということです。 그리고 실제로 우리에게 무시 기도도 필요해요. また私たちには実際的に常時祈りも必要だということです。 우리에게 뭡니까? 성령 인도 받아야 되잖아요. 私たちは聖霊の導きを受けなければいけない。 기도하지 아니하면 잘 깜깜하다니까요. 祈らなかったとしたら目の前真っ赤だということです。 그래서 이 기도 시간에 새벽이나 9시 기도를 정하시면 됩니다. ですので祈りの時間、早朝やまた9時の祈りの時間と定めてく 그래서 ださい。 호흡하면서 실제로 기도에 그리스도에 집중해 보시기 そ 바랍니다. して実際に呼吸をしながらキリストに集中する時間を持ってみてください。 그때 そ 어떤 일이 の 일어납니까? 時一体どのような働きが起こるでしょうか。 실제로 성령이 역사하십니다. 実際的に聖霊が働かれるようになります。 성령이 역사하면 주의 천사가 聖霊が 동원된다니까요. 働かれる時、主の御使いが使わされます。 그때 흑암의 세력이 결박돼요. 일을 못해요. その時に暗闇の勢力が縛り上げられ、何の働きもすることができなくなります。 그때 우리에게 치유의 증거들이 나타납니다. その時になってこそ私たちに癒しの証拠が現れるようになります。 치유 중에 치유가 뭐냐? 癒しの中の癒しは何でしょうか。 불신앙이 떠나가고 염려가 떠나갑니다. 不信仰が離れていき、思い煩いが離れていくことです。 이게 하나님의 나라가 임했다 그러는 これは 것입니다. 神の御国が望んだということです。 사단의 나라가 떠나가고 하나님의 나라가 임하는 증거가 이렇게 나타납니다. サタンの国が離れて神様の御国を望む証拠はこのように現れるということです。 그래서 우리가 오늘 16가 생활치유인데요. そして今日は16回目で生活の癒しです。 그래서 우리가 구원받았는데 종교적인 환경이 많이 있어요. 私たちは救われたに関わらず宗教的な環境があります。 그래서 종교적인 이 생활 치유해줘야 돼요, そし 우리가. てまず先にこの宗教的な生活の癒しからしていかなければいけないということです。 어떤 게 종교적입니까? でどのようなことが宗教的でしょうか。 교권 사상 같은 것도 있고요. 教権の思想などがあります。 뭡니까? 복음은 종교가 아닌데, 이렇게, 우리의 삶 속에서, 우리도 모르게 와 있는 거, 이런 거 있거든요. 福音は宗教ではないんですけど、私たちの生活の中、私たちも知らない間に入ってきているものがあるということで 그리고 す。 또 율법주의 같은 것도 뿌리 깊게 와 있어요. また、立法主義なども深く根ざしてしまっています。 율법은 하나님의 말씀인데요. 立法というのは神様の御言葉ですけれども、 율법은 뭡니까? 이렇게 지키라고 준 게 아니라 죄를 깨닫고 그리스도를 붙잡으라고 준 게 율법이거든요. 立法は守りなさいと言ったためにくださったわけではなく、罪を悟り、そして福音に変えるためにくださっているものです。 근데 복음은 놓치고 자꾸 율법을 강조하는 게 율법주의입니다. しかし、福音を逃してしまって続けて立法を主
主張することを立法主義だと言います。 사단은요, 율법을 너무나 잘 알아요. サタンは立法についてとてもよく知っています。 그러니까 복음의 이 기도가 안 되면요, 율법 갖고 정죄한다니까요. 福音を味わうことができ、祈りができなかったら、立法を定義してきます。 율법을 자꾸 붙잡으면요, 우리에게 자꾸 말라 죽어요. 続けて私たちは立法を握るとき、私たちは痩せ細っていってしまいま 우리 す。 율법대로 못 살잖아요. なぜかと私たちは立法通り生きることができ 그러니까 ない。 마귀가 이런 거 가지고 자꾸 정죄함을 내게도 주고요. ですね、悪魔はこのようなものを持って続けて私たちに罪に定める。 남을 정죄하고도 만들고요. そして私たちがそのことによって悩み苦し 또 みになります。 복음보다 앞선 거 있어요. 박애주의 같은 거. また、福音よりも優先される博愛主義などがあります。 마태복음 16장에 얘기하잖아요. それはマタイの福音書16章で言っている 또 ことです。 경건주의 이런 거. また、強権主義などもあります。 이런 게 좋은 것일 수도 있지만 복음보다 앞서는 건 다 이렇게 아니거든요. このようなものもよく見えるんですけれども、しかし、福音より前に行っていてはいけないということです。 또 적극적 사고방식, 소극적 사고방식 이런 거 있거든요. また、積極的思考方式、また、消極的な思考があります。 하면 된다 이러잖아요. 私はすればいいと。 열심 같은 거. ですね、私は熱心にすればいいと。 근데 하나님이 하셔야 되는 し 거거든요. かし、それは神様がなされなければいけないことです。 하나님이 내 안에서 당신의 일을 하셔야 되는 거거든요. 神様が私の中で神様の働きをなされなければいけないということです。 그래서 우리가 이 종교적인 이 삶 이런 것들을 다 생활을 바꿔줘야 돼요. 생각에서. ですね、私たちはこのようなことを考えからまず変えていかなければ 그래서 いけない 이 ということです。 기도가 안 되면 이런 것들에 다 이렇게 빠지거든요. ですから私たちが、このようになっていなかったとしたら、これは宗教的な中に陥ってしまいます。 결국 이게 우상이잖아요. 結局これは偶像ではないでしょう 그러니까 か。 우상이 뭡니까? 偶像というのは一体何でしょうか。 예수 믿었는데도 하나님보다 더 굳게 마음에 자리 잡고 있는 게 우상이거든요. イエス様を信じたに関わらず、神様にもっと心の中で固く握っているものは偶像だというこ 그래서 とです。 이 우상의 환경에서도 우리가 빠져나올 수 있도록 이렇게 도와줘야 돼요. ですね、このような偶像の環境の中、私たちが早く抜け出すことができるように助けてあげなければいけないということです。 정말 우리 안에 영이 바뀌었습니까? 誠私たちの中で霊が変わったでしょうか。 그러면 마음과 생각을 늘 사로잡았던 그 통로가 있어요. しかし私たちの心と考えをいつも掴んでいた通路があります。 예수 믿었는데도 형상 같은 거 섬기는 그대로 두는 사람 있어요. 몰라서. イエス様を信じてに関わらず、形ある偶像をよくわからずに拝んでいる人もいます。 분명히 출애굽기 20장 4절 5절에 나 아닌 다른 신을 섬기지 말라 그랬거든요. 確かに、出エジプト、20章4節から5節を言いますと、私以外の他の神々を 아, 拝んではな 이런 らないと 거 言います。 집에 둘 필요 없습니다. ですね、もうこのようにする必要はないということです。 예수 믿으면 진자 같은 데 갈 필요 없지요. もうイエス様を知った後から神社などに行く必要がないというこ 그리고 とです。 우리가 이제 형상 우상은 잘 안 섬기는데 이렇게 마음에 하나님보다 더 굳게 있는 또 뿌리 있는 사상 우상 같은 것도 있어요. また形があるものは拝まなかったとしても、私たちは心の中に深く根ざしている思想の偶像などがあります。 바리새인 사상이라든가 집에서 가훈이라든가 パリサイ派の的思想やまた家にある家訓とかです。 기준은 언제나 복음이 기준입니다. 私たちは基準というのはいつだったとしても福音が 그리고 基準だという 또 ことです。 교권 우상 같은 게 있죠. また強権偶像などがあります。 이거는 어떤 단체를 더 중요시하고 이렇게 하는 게 교권이죠. これはある団体をとても重要に思えてしまうというのは強権です。 또 종교 우상도 있어요. また、宗教の偶像。 이것은 아무튼 복음보다 더 경건을 중요시한다든가 이런 게 이렇게 종교 우상입니다. 福音よりもっと宗教の方を優先するというのが宗教の偶像だということです。 아, 그래서 새 술은 새 푸대에 담으라 그러지 않았습니까? ですので、まあ、福音より経験が中心、そのようなことも言っている方もいるんですけれども、 그리고 각종 귀신의 활동에서 벗어나라 그랬거든요. また各自の悪霊の活動の中から抜け出してくださいという 그러니까 ふうに 우리가 言います。 이전에 살던 삶 환경 같은 게 있거든요. 私たちが前に暮らしていたいろいろな環境があります。 귀신이 붙잡고 있던 환경 있잖아요. 悪霊が私たちを捉えていた環境があります。 우리나라도 제사를 70%나 지내거든요. 韓国のような場合も未だに法事を 70% ほどしています。 예수 믿고도 제사 지내는 사람 있어요. イエス様を信じて関わらず未だに法事をしている方々がいます。 아, 귀신과 교제하는 거거든요. それは悪霊と交わっているということです。 예수 안 믿으면 제사 지내야 돼요. イエス様を信じたとしたら法事をしてはいけません。 귀신이 가만 안 두잖아요. しかしそのようにしてしまったら悪霊は実行 근데 していま 예수 せん。 믿으면 제사 안 지내도 돼요. しかしイエス様を知ったら本当に法事をする必要がありません。 이런 부분 우리가 이제 안 해도 되고요. 이게 귀신을 불러들이는 거거든요. 가문에. ですね、これは悪霊を家に呼び寄せることと同じです。 또 뭐 우리나라 뭐 이렇게 회사 이런 거 세울 때 고사 지내거든요. また韓国のような場合
は、会社などを建てるときにお払いなどをしたりもしま 이제 す。 이런 거 다 안 해도 되고요. 先生もこのようなことをする必要もありま 또 せ 뭐 んし、 무당 찾아가가지고 우리게 하는 이제 점술, 역술, 미신 이런 거 있잖아요. また占い師のところに行ってしたり、また、名師などそのようなことがあるのでしょうか。 이런 무속 배경 같은 거 이제 끊으시면 됩니다. シャーマニズムのそのような背景などを断ち切ってください。 또 이렇게 귀신 막는다고 부적 같은 거 있잖아요. また、守ろうと絵とか写真、お札とかお守りがあるのでしょうか。 부적의 종류도 여러 가지가 このよう 있거든요. なお札とかの種類もたくさんありま 또 す。 특별한 형상이라든가 뭐 사진, 그림 이런 거 있어요. 先生特別な絵とか写真とかそのようなものもあります。 그러니까 다시 말하면 귀신이 통로로 하는 거 있어요. それは悪霊の通路となっているものがあるということです。 이런 거 다 바꿔줘야 됩니다. このようなものすべてを変えてあげなければいけないということです。 그리고 환경 마지막에 네 번째 환경 치유해야 된다 그랬는데요. また4番目には環境を癒さなければいけないと言われました。 왜냐하면 우리가 성경을 앞부분은 잘 안 읽었는데요. 聖書の前の部分は私たちは読まなかったんですけど、 마태복음 12장에 보면 가정이 계속 다툼한다 그랬어요. マタイの福音書12章を見ていますと続けて家庭の中で争いが起こっていると言っています。 근데 그게 뭐냐? 성경에 보니까 예수님이 뭐라 그랬냐? 이렇게 마귀가 이간자잖아요. しかし聖書を見ていますとイエス様は何と言ったでしょうか。悪魔というのはお互いを離れ離れさせるものです。 제일 먼저 가정을 공격했거든요. 一番最初に家庭を攻撃しま 그러니까 す。 가족끼리 하나 되지 못하도록 이간시키고 다투게 만들고 황폐하게 만들고 그런다 했거든요. そして家庭が一つになることができないように分裂するようにして、そしてお互い争うように、そのようにしてきます。 또 가족 간에 갈등하게 만들고요. また家庭の中でお互い葛藤するようにしてきま 그러면 す。 결국 마음에 허무해요. その時に心の中は虚しくなってしまいます。 왜냐 마귀가 뭡니까? 결국은 하나님을 이간시키고 분쟁시키고 하나님을 누리지 못하도록 하거든요. なぜかというと実際的に分裂させ、そして神様を味わうことができない悪魔をしてくるためです。 구원받았는데도 이런 부분이 있어요. 救われたにかかわらずこのような部分があるということです。 가정을 통해서 시어머니를 통해서 이간시키고요. 家庭を通して、また姑を通してお互い分裂 또 させ、 부부간에 성격 안 맞는다고 또 ま 싸우고요. た夫婦お互いに性格が合わないといって争ってい 부모 ます。 자식 간에 또 이런 거 ま 많잖아요. た親子の間でもこのようなことがたくさんあるの 근데 でしょう 성경이 か。 뭐라 그랬습니까? しかしそのことを聖書は言って何と 마태복음 言っているでしょうか。 12장 29절에 강한 자가 우리 집안에 있다 그랬거든요. マタイの福音書12章29節を見ますと、私たちの家には強い者がいると言っています。 그 사단 마귀 귀신이 뭡니까? 우리 개인은 또 집으로 삼고요. サタン、悪魔、悪霊が私たち個人を家としています。 또 이렇게 뭡니까? 가정의 자녀와 부모 모두 걸 이간시키는 일을 합니다. また家庭で子供や全てのことをお互い分裂させる働きをしています。 그래서 이런 생활, 이런 삶을 가지고 어떻게 이걸 이길 수가 だ 있습니까? としたらこのような生活を通して私たちがいてどのようにしたらこのことに勝つことができるでしょうか。 언약을 가지고 기도에 집중하는 그 비밀이 있으면 돼요. 契約を握って祈りに集中することができ、このような奥義があればいいということです。 이 비밀이 없으면요, 여기에 속거든요. この奥義がなかったとしたら結局はこのような生活の中で騙されてしまいます。 그래서 우리가 정말 이렇게 복음을 가졌다. ですから私たちは誠に福音を持った。 그러면 그것을 가지고 정말 기도하는 그 집중하는 시간이 우리에게 필요합니다. 私は誠にこれを持って私たちが祈りに集中することができる時間が必要であるということです。 하나님이 그런 은혜를 주실 줄 神様その 믿습니다. 恵みを与えてくださることを信じます。 하나님 은혜를 神 감사합니다. 様の恵みを感謝いたします。 예수님이 지금 우리 안에 그리스도가 되고 계심을 믿습니다. 今イエス様は私たちの中でキリストとなれているということを信じます。 지금 이 시간에 우리 일본에 있는 모든 사역자들에게 주의 천사를 보내실 줄 今 믿습니다. この時間日本にいるすべての支援者の方々に主の御使いを使わせてくださることを願います。 언약을 가지고 보좌 앞에 나가서 하나님을 누릴 수 있도록 성령으로 역사하여 주옵소서. 契約を握って御座をつかみ、また神様に前に出ていくことができるように聖霊として与えてください。 그리스도를 묵상하다가 염려가 떠나가고 불신앙이 떠나가는 증거를 치유의 증거를 주실 줄 믿습니다. キリストを黙想する中で思い煩いや悩みが離れていく癒しの証拠を与えてくださることを願います。 예수님의 이름으로 기도합니다. イエス・キリストの皆によって祈りを捧げました。アーメン。